ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ އަމިއްލަފުޅަށް ދަތުރުކުރައްވާގެން ރާއްޖޭގެ ހުރިހާ ކައުންސިލަރުންނާ ބައްދަލުކުރައްވާ މި ފާއިތުވެދިޔަ ގާތްގަނޑަކަށް 2 އަހަރެއްހާ ދުވަހުގެ ތެރޭގަ ހުރިހާ ރަށަކަށް ވަޑައިގެންނެވިކަން އެއީ މި ނިޒާމުގައި އެންމެ ބޮޑު އެއް ކާމިޔާބު. އިނގޭތޯ؟ އެއާއެކީގަ ކައުންސިލްތަކުގެ ބައްދަލުވުންތަކުގަ ރައްޔިތުންގެ އަޑުއައްސަވާ، ކައުންސިލްތަކުގެ އަޑުއައްސަވާ، ކައުންސިލުން ހުށަހަޅާ ގޮތަށް މަޝްރޫޢުތައް ބަދަލުކޮށްދެއްވާކަން އެއީ ކައުންސިލްތަކުގެ އަޑު ރައީސުލްޖުމްހޫރިއްޔާ އައްސަވާކަން ވަރަށް ބޮޑަށް ފާހަގަކުރެވިގެން ދިޔަ ކަމެއް. އަޅުގަނޑުމެންގެ މިނިސްޓްރީއަށް ބަލާފިކަމަށް ވެއްޖެޔާ، 55 ކައުންސިލް އިމާރާތްކުރުމުގެ މަޝްރޫޢު، ހަމައެއާއެކީގަ ޕަބްލިކް ވޯކްސް ޔުނިޓްތައް ގާއިމްކުރުމުގެ މަސައްކަތް، މި މަސައްކަތްތަކަކީ ވަރަށް ބާރު ދުވެލީގަ މިހާރު ހިނގަމުންދާ މަސައްކަތް. އެންމެ ބޮޑަށް އަޅުގަނޑުމެންގެ މިނިސްޓްރީ މި އަމާޒު މި ހިފާނީ ކައުންސިލްތައް މާލީ ގޮތުން ބާރުވެރި ކުރުމަށްޓަކާ، ކައުންސިލްތަކަށް އާމްދަނީ ލިބޭނެ ގޮތްތައް ވިސްނާދިނުމާ އަދި އެ މަފްހޫމް ކައުންސިލްތަކުގެ މެދުގަ ފެތުރުމަށް މަސައްކަތް ކުރުން. އެހެންވީމަ، މިއަންނަ އަހަރު އަލަށް އިންތިހާބު ކުރެވޭ ކައުންސިލަރުންނަށް ތަމްރީނު ޕްރޮގްރާމްތައް އަޅުގަނޑުމެން ކުރިއަށް ގެންދާއިރު ވަރަށް ބޮޑަށް ކައުންސިލްތައް މާލީ ގޮތުން ބާރުވެރި ކުރުމަށް މައްޗަށް އަޅުގަނޑުމެން ސަމާލުކަން ދީގެން ކުރިއަށް ގެންދާނެ.